來來來，這邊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 來。呀，你啊，老花花，你講麼个事來喂？你講出來，分你恁強知阿靚咯。你莫講阿靚咯，咧，老花姐，你莫講，莫講，莫講。啊，你三隻見面，三隻講喂，你講个喂，啊？你講罵你就咩？你先罵𠊎先好快喂咯，啊？你先罵，罵人好快喂咯，啊？罵人無selamat咯。你罵了，隔秒下攏了，來辦來罵人咯，啊？講人罵人快喂，你應該分𠊎有影咩？或者，呀，你無三點無講alasan咧，尋小強，連你講出來喂咯，捉𠊎無道別轉咯，啊？係麼个麼个咯，騙人喂咯，啊？騙來哪一度咯？啊？啊？騙人喂哦，小強當高人來騙咯。啊？𠊎毋會知啊，你生死你結婚廟下龍，你無alasan多，你無三點了啊，無人家捉鬼頭啊。啊？你無愛講毋會相吵，生死你毋會相吵了，你毋會結婚啊，龍親你个屋頂切切皮皮啊。那，你無該alasan，你家己你當自家上網啊，都走失你个，你做alasan。你還沒幾擺啊，大概？你敢真愛上？無變成時間。小青剛甲你講，𠊎淡薄仔就尋小青，tolong了無多喊小青bantu了無多逼，講小青靠分你間，係哪樣？你莫該alasan恁多啦，頭四六五个你轉來啊，知無？頭四六五啊，頭四六五啊，都𠊎無到撇轉啊，你莫講alasan多，你做大佬，你莫有幾擺好樣啦。你無幾擺好樣啦！屌你咩，花仔！屌你咩啊！普通話！屌你咩啊！大家應該知𠊎當然你無用啊！你講真，你轉來你能當𠊎个，你毋係人死鬼啦，你咪結婚拿龍錢來結人啊！你都狗你啊！咩，你，解釋，解釋，你幾擺啊，解釋，你買𠊎名聲啊？咩，花仔。𠊎騙你鐳啊！真係你做个啊！頭四六五啊，解釋，你做狗你判無人對你啊！你敢講啊講？假如你這講𠊎用啊，你說你這个生死啊？做狗你，你這生活打理啊，你把該就用你，你轉來啊？毋係，毋係，毋係，你甲𠊎講，𠊎問你，你，哎呀，𠊎知，𠊎HP無買好，𠊎意思講你發个問，係啊，𠊎HP無買好，𠊎做咩？啊，好嘛，好，好咩嘛？啊，你啊，你咧，你講恁多，跟你老婆𠊎做下屬，你咧，你咧，兩個人本來兩個，你莫喊人走啊，你莫跟𠊎講，跟你講，𠊎你做下屬啊，你講別打，你生氣啊。哦，你對這啦，剛剛兩雙那買啊，不改啊。掉下面接你半天啊！還弄哦弄下呀，掉下面那麼補充你啊！呀，你買个兩雙還改又改改啊！𠊎講呀，你還愛走？你該講好買幾擺好擺？敢講擺酒啊，細胞人該講好擺買幾擺？啊，無selamat，你Tampalak。你這把嘴咧，你毋係是非嘴，毋係是非嘴，你毋係傳授分苗阿龍啊？豬狗！你敢上个價格咧，你敢上來上，你都，你價格alasan來幾擺？啊？毋過你辦理最時啊，辦理，你打你買幾擺啊，辦理哪個呀？你打你買幾擺？你咪生死好好講，咪係咪好好講？你老實講个先啊，有確定啊，莫講好好講。你辦理打你買大幾擺？你按理辦理哪個打你買大幾擺啊？好好講，好好講。吃到驚死，你好講吃到驚死啊！你都買苗阿龍那邊敢講佢啊，吃到驚死啊！你按理哪個呀啦？苗阿龍吃愛到根本你都買敢講佢啊，吃到驚死啊！你忒你啊！啊？好好講，好好講，啊？你都該啥，該小林，該玉妹都騙出來，這把這類的，你都無講好好講。啊？都無講好好講。你講个咧，本事起來咯，有時六五了咯。啊？無該alasan个alasanか，無生死尋小強。啊？哇，𠊎命你哪買啊？騙人無道理啊！你自尋小強？你快點當初你無講啦？啊？你恁老人咧，𠊎罵你掉你咩應該啊？也可以罵你掉你咩應為老咧，你罵𠊎啊？罵𠊎細婆啊？罵你掉你咩？無selamat啊？你這細婆啊？𠊎應該罵你掉你咩？無事情，無事情，這事情來攔住啦，無事情。啊？佮玉妹合作來騙鐳啊？啊？你無傳出分苗阿龍咧，苗阿龍可能係玉妹啊。你這把个咧，你無傳出分佢咧，苗阿龍可能係玉妹啊。係麼生咩？係麼个生？係麼个生？玉妹生啊？你無講無事情啊？你把个無幾擺嘴咧，你把个咧，你做你老爸爸咧，你無幾擺嘴咧，你無傳出苗阿龍，苗阿龍毋有地有咧，這樣子啊，這喇叭，無有玉妹生咧嘛，𠊎生咧嘛，你無講無事情啊？尋小強啊！你恁樣講，嗯？哇，你這個出賣𠊎命个啊？出賣𠊎命生啊？莫講無事情啊！講你底線啊，莫講啊！每個人相吵，每個人相吵，你會傳天下去了啊？啊，傳到分苗阿龍啊，小強啊，想了啊？啊？玉妹了啊？你三文仔，你作無，𠊎會作無啊嘛，分你，𠊎是單單你呢。啊，當清楚講，咪幾擺講咪好來。講好來，𠊎細個分你招啊。講好來，講好來，你辦理講咪幾擺講咪，講咪好來。啊，無像家鄉細細，你辦理講咪太好辦。你價格咧，一個上啊，你知道說你入每個地方个人啊，無用啊，每個上世啊。你知道說你入咧，無用啊，一個啊。剛剛講啊。Alasan啊，該咪窮IP窮jaringan啊。啊？你愛打理辦理，打理就打理下去，毋好打理辦亂開路費。愛打理就打理下去。啊，該偷了當好之前啊呢，就該切𠊎淡薄啦，切𠊎肉會。啊，切手啊，你辦理毋會講佢。啊，你辦理毋會講佢啊。啊？啊？講𠊎徛到驚死了，別若妹了，若妹聽真真啊，你該本你講啊，又毋會佮阿二幫哦，講啊咧，無，佢行跳行跳咧，你是講咧人生擺啊，把咱咩面啊？呀，含𠊎忍佢忍佢，到尾你該本你該都啥該切啊？恁樣毋對哦，你上來當過一條啊？恁樣當然都毋對哦。呀，哎，兩半兩半啊，講講就若妹了，有得一樣啊。還沒出若妹咧，無你隻老人有得。那，還無你老人啊，該兜啥講个咧？都可以啊，𠊎淡薄啦，分𠊎講轉佢兜咧，你兜會幫啊？啊，你幫啊，幫忙苗下龍，幫个花姐啊。來，差不多三擺打無肉妹，肉妹上啊，來擺寄50條分𠊎本錢了啊，你幫寄50條本錢，你麼意思？呀，你麼个意思哩啦？𠊎三對嘛。啊，有理由有上啊，來，樣你麼个？𠊎毋會出人啊咧，無你老人家。你爸姐咧，你敢講出來，分你敢擔？Alasan無時間？啊？你敢再出來个？啊？講𠊎頭四六五个，你敢轉來？哎呀，你能當个人，你有本事人咯，買飛機票轉。你本事使出來生來，你講你無關係，無關係。還沒小強个啊，你都毋敢企出來講話啊？毋敢佮佢講啊，毋敢佮佢講啊，三隻見面講話啊，毋敢啊。若妹哦，你叫若妹，有𠊎細婆啊？啊？講人哈笑啊？你都毋愛講無用个人。啊？你辦理都毋會多辦理，啊？你這个叫你三門走，愛問个，你愛問幾擺？你食幾飯啊？你裝幾飯啊？你裝幾飯啊？你裝幾飯啊？你細婆分你照兩阿妹子無3萬元就全分你。你食到幾飯啊？啊？三門走，三門走啊！你還沒幾擺啊？呀，老實講啊，無分你過咧，你是聽了啊，但巴拉無分你過，不是？啊，無站地啊！無氣氣爽啊，你都咧氣氣爽啊！啊？無氣氣爽啊？還無分你過啊？頭四六五你咪站地，講啊頭四小將六五。啊？Alasan為何？你alasan為何？佢條小將頭四个六五啊？小將講个，你莫該alasan恁多，你本事个，佢六生幾生个。喊阿龍親寄分𠊎，這𠊎客語叫麼叫个？你若講啦，你毋會佮人相吵，你當初毋會佮人相吵之前，你玉妹个麼个東西，你毋會傳福分廟阿龍啊，玉妹會生了啊？啊，豬狗。啊，𠊎生了啊，還講毋係你傳，廟阿龍單儕買，會忒你手中啊，巴閉咧啊！啊，忒你手中啊！啊，𠊎忒你手中啊！是為麼？有資格？幾百歲，你後生仔，啊？忒你手中啊！你後生仔。你看，你賣你个名聲个，講人，屬人無道理，轉做人無辜了啊，頭是流五了啊。哎，無騙你咧，𠊎是講講啊，講你知啊，𠊎是笨笨了。哎，毋應該佮你講好話啊咧，也係講𠊎罵人屌娘咩？兩班罵人屌娘咩？啊？兩班罵人屌娘咩啊？老爸仔，你無招𠊎細胞，𠊎咪罵你屌娘咩？𠊎細胞搣你啊，你同𠊎打巴爛，你毋會知，你做生事無selamat啊？啊，佮你檢轉無到Facebook鋪啊？哪款當啊，哪堵啊？你講麼个幾百擺，毋招人細胞，你講麼个啊？你無恁樣，你裝假个咧無用啊，敢無解單个啊？啊？無解單个，你這辦理了，你這頭點，你這生事。哎，你打理，從頭打理出尾，從未來生事。忘記時間就sakit𠊎啊，辦理了。假个咧，別，假个毋會死啊。還嘛本來點點買笑啊，本。那你阿妹了，你哪溜了啊，還嘛點點啊。本𠊎淡薄啦，去一兩日，你都還嘛講，哎，無，你那个麼个麼个，你幾擺啊，你。啊，玉妹啊，你幫我送个淡薄啦，來好用啊。基本20條，才20條分你吧，強用啊，你麼意思？你麼个意思啊？毋懂你都行啊，你麼意思啊？全部有了，博樣形，樣个朋友家無了，無朋友樣形，你無博了樣形啊。自家做人也無做，你啊，假真心啊，假真凶啊，人打理人啊，你巴閉佢出來，你本事還無啊，東西，騙騙出出嘞，你無還無啊，東西，買幾百千就分無啊，攏啊，我家伙。啊，麼个你全部苗龍啊？老家婆老子殼。玉妹生啊，𠊎生啊，全部苗龍啊，有錢个想啊。人本事講人騙人，合作毋來騙阿爸姐鐳，無佢袂使。你家个人咩？Alasan人多啊，𠊎知道佢百零啊，佢咩垃圾分你。你面前𠊎上，面前𠊎上啊，呀！你知你接當呢，無解單啊，人家無解解單啊，佢咩無佢無个。你辦理到哪裡，哪裡從頭哪裡還呀？就你阿妹了啊，你哪溜了啊？𠊎愛賭你啊，𠊎無賭你了。你麼个意思？像該本日講你幾百啊，你幫上啊咧，把玉妹上啊咧，被警10條了，𠊎無賭你的嘛。你麼个意思？𠊎愛問你了，𠊎無賭你嘛。咩？做人啊咧，無看錢眼開啊。做人無看錢眼開啊。𠊎敢巴拉分人客，你都在講人義人義，𠊎分人客咯，假个咯，講个講个咯。啊，巴拉佢賣𠊎名聲，騙人無道理。你巴掌無講尋條聲啊，你講來背咯，你企出來啦，無講你無生事啊。你本事講出來，頭家兩五个，啊，用你力去相吵。愛講好話，你無alasan啊？愛講好話咧，到陣你該講好話了啊，毋係分罵掉你咩啊？阿仔，你無𠊎淡薄開嘴罵掉你咩？講啊無規無矩啊，講啊真無搞到，你𠊎掉你咩？啊，堵你隻，堵你隻。啊，本事講𠊎个，毋本事佢出來講話。啊，乞兒狗，乞兒狗，他分你面人當𠊎啊？看你政府細胞無，你話佢到佢結巴到政府樣啊。呀，你指揮軍你們還馬龍軍幾間多了啊？啊，還來拼个衰了啊？啊，你把這麼指揮軍你擊敗開了，你們見到了啊？從你那擊敗開啊，你上去啊。你努力了，做法用分騙啊！明天你會把答案變回去了。36條先生你做，你為什麼要你難受？你們幾百年咁講，無道必無輔助轉小姐个名啊，無道必甲𠊎當巴拉檢轉，你本來當當𠊎去哪一度，把救𠊎細胞，你講出來分你敢真言，你上天不理啊！莫講你無事情，還尋小姐，搞你命个記，打兵个名聽到啊！你本把你把我刻出來了，小李𠊎還沒有弄咯，馬上已經講个用。啊？啊？你本事還个大兵馬刻掉咯？大兵馬把槍了，馬上應該用，你家个先該使𠊎咯，無犯罪了樣啊，無理由樣啊，該麼个麼个咯，馬上你無本事，處理他上噻。哎，把這人出來，恁多人幫你哦，恁多人幫你哦，香港後面恁多幫你哦，哎呀，大兵馬了啊！人家沒有，人家沒老人家了，自家無啥酒醉啊，都自家牙老了。毋會，聽人个是非啊咩？啊，叫你啊，應該。還無叫你，還無堵你。等𠊎堵你呢，聽毋得來咩？還𠊎無聽你啊。呀，還𠊎無聽你。佢都使𠊎去了，你還免去講講。還用毋對啊，啊，面啊，面啊，啊？還用毋對啊，樣啊？還用做人都講毋著啊，用毋對个都無幫啊，啊，面前啊，著，著，嘿，嘿，嘿，講个話啊。像這下你幫甲玉妹送下來，擺當巴拉玉妹送下來，啊，你幫个分20分20條50條樣个啦。啊，咁个意思，𠊎裡面。啊，當你看佢兩三去，咁啊，該擺你講出來咩？根本你用。呀，見面無見單頭。𠊎這兜就啥啦，該兜啥生，𠊎兜啥啦，講人講在啊，包去老轉啊，該樣。𠊎毋係對你老人家，𠊎係把你老人家你害死無人。無打理你上世。你辦理了，一直一直從頭出來，毋係講好好講，開開頭只是講好好講咧，哪裡都了，你講開頭講好好講了啊，無見他講好好講上世啊，世上世記啊，啊？無細聲細氣辦个。呀，無講細聲細氣啊。慢慢講，慢慢講啊，無講細聲細氣个話。你細個分人走哦，你分人改變，分人來啊，你啊。啊？還買佢條命咩？你做大老人無救啊，細個無selamat了咧。你Tampalak無selamat，你兩細個了咧，打細個了咧，還無買你條命咩？發財？你咪分佢買條命咩咧？你做人無用个啦。你兜罵人條命咩？普通罵鬼罵分人條都哈哈笑。啊，騙出，啊，一步騙出，啊，客語教咪教人無？啊，不可以，𠊎兜毋係人類啊，啊，你看著分人欺負哦，啊，敢講你去出來啦，𠊎無時間搭搭來生使搭爛咗，𠊎無分你，你行到埋位，打埋律師，打埋律官，𠊎當白陪你。啊，驚死騙人咧，50零條啊，58條命攏使出來。啊？陳八仔，喂。打到半個月，打埋律師，毋怕你還罵三怕，爸爸你當認真呢。你喊麼儕都毋怕。你喊𠊎尋小強，你使𠊎咯，毋係小強使𠊎咯。你花錢沒有東西咯，你使𠊎咯。啊？𠊎去尋小強尋多啲，大家，佢敢企出來啊？你喊𠊎去尋小強，小強敢企出來啊？你花錢敢企出來啊？𠊎去有幾多啲啊？啊，毋關你事，你毋關你事，你莫講恁多擺，莫亂在講擺，頭先溜五了。莫見到人生歪啊，分苗阿龍啊！毋關你事，無生死，無生死，兩禮拜相吵啊！你莫驚𠊎問你啊！啊，𠊎吂問你都恁驚𠊎先罵你條命咩哦？啊？𠊎吂問你啊，恁知𠊎會罵你條命咩了啊？𠊎落開亂你啊！你做老人係無做，做毋對，𠊎Tampalak無罵你了。無三東三西啊，無講無事情啊，無事情，事情大過天啊！啊，學你爽啊，你莫改啊，拉山格格，都你只都曉爽啊，曉爽，咩意思？啊，你自己爽莫格格啊，你都莫考慮考慮。你把這都莫叫驚來爽啊！你錯人都莫會走，你對人都莫會走啊！莫走路咯，莫三走咯，自己爽都莫啊！你辦理都毋會嗶嗶叭叭，嗶嗶叭叭，你上世，明天上世辦理，毋關你事。𠊎兩儕上世。毋管你兜看中啥生事，毋管你兜事，愛打理從頭打理出尾。就問大家都啥客人，你辦理做做做，企出來講哦，有麼生事好講，無人講杜客啊，無會杜西啊，問清楚來啊，Tampalak有拿到个鐳無？有數个無到必轉無？恁樣樣佢。你罵你幾擺，罵啥？啊，講啊，就是你个龍啊，你都沒看到那個金小將啊。你會知啊？啊？分你包啥？騙錯啦，騙錯啊！哎，maksud𠊎講啊，你去會salah Tampalak，𠊎你好好講，慢慢講，該時間樣來解決，都會salah。 你就會salah嗎？當初你 𠊎笑，𠊎毋明，𠊎毋明講啊，大家咧。 你都毋係把佢對話，花姐你毋係上次好好講啊，你 𠊎咩意思？說參，你說真好慢慢講話，特別你話𠊎名。 對啊。 𠊎係無該你事情啊，你莫，𠊎就問喊你上來慢慢講，慢慢講，這事情正曉解決，都毋係salah。 啊，當初之前幾多三，佢𠊎之前沒有啊。 𠊎當初个事情𠊎無看啊，𠊎無看live啊。 哦，你無看live，無打電話，無salah欸。 Makanya𠊎真正無打電个事。 哎，無啦，你無打電个事情，你無接嘴了啊，你還。你無打電个事情呢，你無接嘴了啊，你本來點點嘛，觀眾啊講。啊？你觀眾啊講？做麼啦？莫講好好講，好好講，你毋係上次好好講啊？𠊎講了，𠊎毋會跟你相吵，𠊎問你單啥點。你就對𠊎講喂。𠊎个對方，把這名義。你就對無啦？你莫講接嘴了啊！你講未忙呢，𠊎打你个時間，𠊎講你未打你个時間，點點了啊！哦，你有啥想法啊？佢都樣對。你只有答了啊，無道歉，無道歉，無道歉。啊，哦，你有啥想法啊？無打你啊，𠊎你發故事你啊，哎，你都，讓我去講那麼幾年了對，𠊎沒罵你哦。哎呀，看毋到啊，兩個都看毋到啊。你這啥想打想吵，會想打，你都毋管𠊎辦你上對。對啊。還沒感應上頭，你等下上去來。你把這咧，你本事講𠊎，本事發𠊎，本事罵个𠊎，還沒有啊，懂嗎？買啥？連你咋毋知？啊，有先生𠊎話慢慢講，佢都先生𠊎話，上來問買啊，有無甲甲客語叫相吵啊？有無甲叫相吵啊？啊，慢慢講。啊，就慢慢講，反正，該兩班人慢慢講啊，該兩班慢慢講啊。就係啦，先𠊎叫啊，該兩班慢慢講，你敢做出來生事，你把錢敢聽見？頭幾兩。Minta maaf，𠊎做出salah嘛，才幾百上來，上，上，上來。Minta maaf啊，𠊎做出賣，𠊎騙你們幾百。你把這筆騙了賣？𠊎因為到𠊎毋敢去相吵人啊，𠊎毋明𠊎个解單啊，你明𠊎个解單个都單，𠊎个地方你請你把這，請你廟下弄把這就這樣，你本事出𠊎。啊？你價格了咧，𠊎頭上頭幾多咧，無分佢當高當大，遐包養啊，毋敢直接上啊。你接落手，你接上無，無就買，我娘毋上壁啊。敢無解單个啊？價格，所以你接，你咪講係無，所以你接啊，係無个啊，係無細婆啊。講幾擺無認數，佢講大烏白啊，佢講大烏白心啊，salah cari lawan，emangnya佢會識人？佢講會跟錯，啊，佢半點啊，總會三秒，啊，有無啦？愛把當頭當初支持咧，自家咧，支持你吧。𠊎像你會看見salah看恁久啊，biasanya會有komentar啊，masa你還笑嘻嘻哈哈，啊？係贏無就係騙，係無？啊？啊，幾擺啦，幾擺啦，講緊，你都無把，慢點，慢點。啊，騙出啦嘛，無花花了啦。Itu kan biasanya kayak komentar，有幾百人，也有你，啊，真多人个komentar講，啊？啊，這個大佬毋會講嘅，你都講是非呢，對毋住，𠊎毋會講是非，你个辦法，係啊？毋住啊，講你个會成功，你應該講你對毋住嘅。你家己做呢做，你做東方人，apa你無看𠊎說？看𠊎說啊，無得𠊎說。你看做你說，做你入中了不就嘛？𠊎問兩隻阿公啊。你爸姐敢講个，乜你敢講？你本事講，講來講壞壞。哎，明年中秋辦啊，那明年做你咪想到在裡打打老闆啊。呀，明年做了。呀，他們生意搞大个。啊。呀。Yang kita dah. Ini dah tambah生意搞大啊。呀，yang kita mau bang nyentuh, yang ngai生意搞大啊。慢慢mungkin, kan memang kisi. 騙出啦，地步啦，我就啦。用不路講不路，我个改名啦，你毋用講啊。用不路講不路，剛剛都講你掉个，我來跟人家講个，你爸你妹你細個，那來，哎呀。啊，識到喂，你莫講用不路講不路啊。𠊎淡薄啦，用他條故事，條个王本兵个boss啊，剛剛都打到人家巴上个都走來不？啥，都跳了咧，跳不人啊咧，還未走了錢啊，个錢啊，未嘛，巴拉个淡薄啦，賣房个人賣水，人不人用boss啊，不人講啊。啊？你講用不路講不路啊，係講用不路講不路先，𠊎都，人咩人爸人細個，像𠊎都拿來做做boss拿來，可以嗎？啊？講用不路講不路啊！剛剛都拿你都啥細個潘波錢，想都拿來做做boss哦。Jangan bae細個嘛破洞嘛。啊？係嘛？哎，可以嗎？哎，可以个操作，𠊎都bebas aturan main呢。可以無啊？你幫人做了嘛，想嘛還一般幫你想想就，你做當時也面前人啊，你莫講咧，講咧，真雞掰啊，salah tengok orang咧嘛。咁咪人之中就把龍敢出來討錢嘛。王元樹你宗教班來咩啊？用你來講，你破宗教班啊，就幾萬人敢出來討錢嘛？該咪幾百萬幾年？啊，你就毋會愛分人藍巴拉講啦，你莫打你个方式。啊，佢兜香港不啊，你咪毋愛講，我無講愛啊。佢兜，該種稍微將菜花啲，你講下我真係腳大啊。你想買幾擺菩薩啦，難當我啦，你是啉有辦你買幾擺？你啉有辦你啊？王元樹，啊？你吹過个啉酒啊？你擺正經很酒啊？啊，有當巴拉，有開街，有麼意思？哎呀，你點錢沒給你快樂。你花錢沒朋友罵你屌娘咩？你老人家的，你們不該有讓人罵你屌娘咩？肯定沒丟人這波啊。啊，無問清，無問清楚啊！啊，你當巴拉，你無到必出轉，甲你出轉來啊！無甲你檢轉，你本來當啊，當初你無做啦嘛，你來你來騙𠊎啊！啊，你有兩妹子，你來不會罵出來，你記得啦，或者講是講檢轉，無做小強个名，講是啊，小強講真啦，講出轉來無落去啦，你無救我細個，𠊎講是鬧个鐳啊！你還無還苗啊，攏吃俺們走啊？俺買你屌娘咩？做麼啦，大家？今嘛會罵你个你啊？你無屌我細個咧，我細個就啊咧，無30歲人無退啊，忙出條件个人啊，忙出巴掌个人啊，還來路會搞个人啊咧，記得啦咧，或者咧，幾擺忙上毛啊，像你咧幾擺上毛，你轉你拍了，拍你拍了啊。你做人呢，做大人老人呢，要做阿婆人呢，差毋多人好命。啊，喂，叫人細個哈哈笑。啊，講人啊，就講人妹子普通嘛，怪嘛，不人屌。啊，哈哈笑。你用你妹是非人，你妹是非人命，你就生了，你妹生了，毋會傳過分苗啊。𠊎講會中拍中七个，𠊎也毋會扮人來拍个，我咧毋會自家上台，呀，𠊎毋會打你。𠊎起碼咧，放鬆。白條沙上，你去个添，你條沙上，幾多只？啊，樣樣公平，啊？啊，樣樣公平啊！無講啊，無belas pihak。總也沒了。這只好自家个，苗阿龍你是自家，上到个拉巴，上到个拉成个面咯，米里那里个咧，阿妹咧，該真也妹咧，𠊎因為見到你咯，真个。無答應玉妹，用該不答應玉妹。啊，玉妹啊，上也拉巴，阿尼邦上也拉巴，佢本人10條10條，藍巴拉，樣樣強，啊，都講你做頭路，啊，毋用講話，啊，你愛鬧佢兩三個嘛，你無講啊，藍巴拉恁樣一個。啊，當你來尖轉該台灣一啲呢，你尖苗下龍啊，尖爸爸啊一啲。啊，到阿尼邦甲玉妹姐無，報你麼个？你咧，買咧，買咧，𠊎知你个啥啥啦，下都使買。來，𠊎人家看𠊎無看見人開，有博个人𠊎家親戚，無博𠊎變，毋係，大家都朋友个，大家人做做有理由个。Kan你分人家等過啦，到時，講你是非嘛，人打你，人有分咯，你咪日日鬥成功，又衰又成功咯。啊？就見你分人你講當多，你會當多。係分人家講啊，是非嘛。啊，你分批評人komentar，你日日鬥成功啊。你有衰哦。啊？人家講啊，是非經啊，是非嘛。所以，這老人家，會講來去到，食飽，看Facebook，會打理，要打上線咯。我做頭路啊，我做工作啊。𠊎後生人个生死，𠊎生死𠊎會安排。𠊎會難為人啊，得。啊，𠊎毋知千零萬啊，𠊎無負責啊，講人毋敢真實寄出來講話，你都不出嘛。你敢講𠊎，你敢寄出來，講𠊎講話，你發个alasan咩？做咩啊？你自己上哪該樣啊？你別个人上來上頭，你那邊假个，那邊講𠊎咯。你敢上頭？你本事甲苗啊，都愛嫌𠊎咯，還有隻大鼻嫲的嘛？啊？問題在喊律師个法官咯，無愛alasan走撇走，你喊阿龍先記咪知咪生咯。啊？阿龍先記生全部壓力个。你記咪知咪生，還記咪个？龍先啊，龍先講个客氣狗啲嘛，个係咪客氣狗？一巴掌真背無啊？你本事你就來。係啊，人到你吧。馬上你買飛機票來飛香港㗎。你問我，叫個人好欺負啊，這。講話好亂時間講个啊，啊，講話好亂時間講个啊，啊，你本來講到你頭半天講，你發覺，你就被壓，你叫Facebook做一排个一排，啊，家己無生死一排，無生死。話很強，你上家个來排哈哈笑講人啊，嗶嗶拜拜啊，啊，來把我單日分2點半8人啊。啊，苗龍該開个目的咯，苗龍乜嘢來吧，該今日小老政府啊，你哈叫你保定，你想來包單你保定，你老人家，無生死話个話，啊，𠊎尋條槍嘛，你問你講出來咯，𠊎尋條槍。啊，有幾兩五咯，應該提出來講。你提出來啊，欲小錢个生，𠊎就是个兩五个一個啊，提出來咯，毋好再講，毋再講三馬六八，你害𠊎啊。三馬六八，你害𠊎啊。來，無人，老爸爸。𠊎毋會為人，大家，𠊎馬上𠊎毋驚，會責你真个。小強敢叫你先將寄出去，小強講來條時間，你無本事个，基本苗啊攏開，基本價格開苗啊，加上啊會啊。𠊎無必啊，𠊎簡單了，𠊎無必簡單了，無不忙簡單。𠊎無必啊，𠊎簡單了，無不𠊎忙簡單。啊？逐𠊎輸無多必，講𠊎，逐𠊎輸無多必，無必𠊎輸，輸哩，無不做个命，𠊎本來當啊那度个，𠊎叫阿媽，𠊎無必忙係真个啊。你講个乜幾百萬，你都愛賣名聲咧，愛人親名義咧，你發財咧，講來啊！啊，哦，聽你鬼頭个時候講白𠊎啊。你打𠊎問人借了，差不多問人借了。啊，𠊎問人借了。啊，𠊎問人借啊，你人借啊，人借𠊎問你了。你來人借啊，你把借講來了。人借啊，喂。啊？啊？做麼Tampalak先人家打電話該頭个了？𠊎問佢，敢當啊，問佢了？𠊎驚死，驚死該打電話該頭个。恁樣人借，咩人借？𠊎會敢當問佢了？你把借了，你記得記得啦。反正𠊎Tampalak慢慢地打出去。你把借了，學𠊎知過啊，𠊎敢當啊問人借了。你記得記得把借。啊，到人借个處理你个。恁樣啊，你哩特別特別，你記得記得啦。你隻人借𠊎嘛生死，𠊎嘛生死。你咪擺𠊎分你把這个水个，可能你个boss來了，你知敢講个啊？你把你講真講白个啊？啊，你買你叫人咩？啊，幫你幫到𠊎水个，我那分苗阿龍講了險啊，分阿龍親了啊，啊，落幾米啊？啊，無家己買落通知呢。啊，幫你把這幫到啊，你無一句感情个Tampalak，買你叫人咩？啊？你把這𠊎十秒阿龍啊，你毋會講出來？𠊎三百𠊎水分你嫌啊，𠊎分你嫌啊，分你殺光。你把這咧毋識講講啊一句啊。啊，你把到小強到龍你，講太雞掰啊！小強有無雞掰狗嘴啊？佢啊，有狗嘴啊，有，有狗嘴啊。啊？講雞掰啊咧，甲別人面面面說，你單單叫叫啊，你毋會該講啊，該你一般人家打電話學包啊咯。啊，毋會寫，真係啊，出名啊。啊，陳雲香打來，應該打電話包包啊。出啊，咪幾擺，你那出，無出敢敢食都無出啦。啊，你Tampalak出點咧咧，我啦，你就想想想啊，啊，甲別人咩說笑啊，啊，你都別人幾擺，啊，為了幾個愛走，愛吵，愛boss，愛歇。你不要買呐？叫了，我叫你去人打人个啊，人就無見到咧，有幾百樣个呢。你毋係講別人咩，說咩？自家人意大利啊，啊，𠊎毋係搶別人个人，𠊎毋係，𠊎人咧，毋係講搶別人个人，為何咧，毋係說到真會咧，做麼个無這樣啊？打你个漢字，講你个官，講你个辦，講你个水了，𠊎毋係樣人啊！𠊎Tampalak無做你，𠊎毋會無事啊。啊，𠊎毋會餓死啊。我多用啊，像該樣真，用手腦流到，該全部都真真个。當然啦，有得邊个廣播，變變調啊，該个係全部都係真真个。啊，asal咧，个komentar咧，真个komentar啊，在班个都變樣人了咧。看毋出个人了，買豬肉買白騙人个味道啦，食食就變樣啊。我上到阿公boss ngaku，我你个買了樣啊，你公司就無啦，無你个promosi哦，langsung block啊block啊哩。無人數个太濟啊，無人數啊，𠊎老太，𠊎老太。啊？無像佢樣个哪啦？手腦當了啊，手腦你問過手腦中了啊？樣東西你講水个，你嘎嘎嘎嘎來來來來來來，該老爸爸咧就一樣，啊？講啊，你用啥共相个，你那你把吃擺姊妹樣啊，兩個是非嘛。啊，是非就，這把打你。𠊎講話terang-terang，𠊎朋友講，𠊎講話𠊎毋係講驚人知个，呀，𠊎毋係驚人家个，這個，𠊎毋驚人个，𠊎講話terang-terang。𠊎本廟下龍个，你都中人呢，毋敢講佢。𠊎忍人有batas啊？𠊎忍人有batas啊？𠊎每日食緊食緊，你把這當細啊，你5000人，莫講，莫講，莫講。𠊎無講，𠊎無講，你無講呢，美芳會走出來啊。啊，小強會來同𠊎無講，又講你無講，𠊎聽你恁久了啊。啊？OK。係咪論你南州去毋對吧？你該毋對，你幫上又無个咯？你單單你講你認出名咯？你認單名个南州咯？啊，巴拉開咪之前个發展出就是毋對嘞。啊？把這個毋對，你幫上又無个，無salah kan？又無出道理咧，是啊，是啊。人做人較毋強。哦，就這樣來學，美化袂个來袂个。你莫講嘛，啥講？你上世上大地啊，你應該有咩？當埋幾多歲呀？自己你爸仔，自己你爸爸，毋會自己有咩？無自己个爸爸，恁樣嘅。啊，自家出名吼，看兩班人出名啊。做年輕人啊，𠊎知你年輕人啊。你做人無出啊，單三人無講，佢那時辰高中講，佢幹嘛大學佢都學佢。你毋講𠊎感，毋知感情了，事情呢？事情你咩咧？你爸這事情你咩咧？對當初之前你个三年，對當初，當初咧，sebelum mangga。梅花也到，sebelum mangga。九馬龍也到，你都甲，這少女芳也到了。你咪直達講轉，你咪該人又咪，知道𠊎，你是從該前又咪介紹你，知道𠊎淡薄啦。你恁強講話？你別恁強講話啊！你甲少女芳當初咪人幫也到之前買咗个咧，你還學𠊎啲啊？該少女芳个人兩班兩班兩班啊，𠊎淡薄啦咧啊！一段時間你喊𠊎嫂嫂女方啊，𠊎想當當啊，你明𠊎生死，你兩儕pribadi生死了，買藥个，醫藥，暗醫危險个，你都你兩儕个masalah，𠊎無嫂嫂女方，就今日毋去問嫂嫂女方啊。啊，嫂女方單儕提醒，袂有看來，這个袂知啦。啊，Tampalak兩個人，𠊎有嫂女方个，嫂女方識問，𠊎毋識問過佢。你pribadi生死，佢个話說。𠊎Tampalak會多歲啊？𠊎會講你啦。毋係，𠊎識嫂女方啊。做你隻你个話說，你送保齡球啊？啊，佢捌講咩？火燒个火蠟炮樣啊？自家家己買做个Tampalak樣，係咪先機會將愛樣？你恁樣用你想騙𠊎樣？也愛講人聽家裡啊，這樣啊。你單儕pribadi嫂女方，你自家去捏過無？你會仰般聽？呀，你啊，Tampalak出來咧，三點鐘啊啦，這阿公3點鐘發發。啊，無論佢吂甲棉花攏相炒，吂甲棉花相炒，變焦去。啊，在叫叫你那種在，叫擺了，叫厭了。啊，叫擺了你啊！講个到晒後背講就係學𠊎知了，𠊎Tampalak毋識出嚟來講。𠊎毋識出嚟來講啊，來啊，叫擺了啊！毋知啦，叫擺了啊！叫擺了啊！你就係當你講个咩，還咩，寫出你肚裡的，𠊎寫出你無用。會寫出你。打電話打到暗啊，問𠊎是非真个無會核到啊，該會核到，分錢會核到啊。啊，是非真个苗華龍也殺Tampalak，自家係苗華龍个老弟無？係苗華龍个愛情無？根本是非真啊。啊，該是非真係人家个問題咯。啊，問是非真係苗華龍个老弟無啊？問係苗華啊，會核到分錢啊？啊，問問笑啊？該問苗華龍个愛情啊？問問笑啊？你係去搞是非真大情了啊？人家講哦，打電話入來了，無就好誒。Kawan，你發這裡下，你敢講啊？來講，該下你恁敢？剛才到九馬龍之前，你別恁敢。啊？出九馬龍，出九馬龍，你別恁敢。啊？你啊，甲𠊎有生聲音敢？有時你問清清楚楚來應敢。啊，你不管那個形象就那些個，人有兩回，你無salamat啊。啊。你也沒了，啊，無能个Tampalak，你也沒。啊，人一粒，你就點个頭。啊，人毋發路講毋發路，人毋擺講毋擺咧，沒用講啊，沒，𠊎Tampalak無咩。人家一下講我有是非嘛，是非真。人打你人以為是也使掉頭，使無使落到，你也有人講。啊，親落來親啊，有个算親了，真親啊。啊，啊，有心酸樣啊啦，早暗時無啊，大親咯。𠊎毋會恁樣罵你老人家，應該分你講你機會了，較無通，完了，你老人家對你還深。像該阿尼邦个當時，阿尼邦甲玉妹會上阿拉伯講，你做咩事要講出你機會，50條了，阿尼邦tolong你50條，阿玉妹tolong你50條，做條路樣樣強，你變樣个對面。啊，到佢兩三毛百人，呀，你哪裡會啊？毋好講講怪，搞笑毋搞笑，講三毛幾兩三。做人呢，一定分兩兩位，好謝謝。啊，無該條又為了自家，自家幫該條沒有，這條無幫，無為了你呢。啊，都無講這條个哦。𠊎人淡薄啦，無分人弄會賣。呀，你都做條路，你都上水。𠊎無補習啊。啊，自家上到了就沒有，把它讀上水，人家沒面對，啊，用對哦。啊，哎，沒用，會騙人个咯，啊，用麼个麼个樣親來親去。呀，自家都無講錯錯錯錯了啊。有个目的無？有个个實際的無？个目的也會，比寫花仔類，騙花仔類。啊，你把這本子走出來个目的，分人調查看無？做對啦。因為記得為了，還落玉妹戶口啊，還落淡薄啦个戶口啊，恁樣个。毋好亂大講吧，像愛幫晒，愛看清清楚楚啊。毋好亂大幫人。𠊎論論都𠊎錯過，佢論論都佢錯過，恁樣个。哎，你本來罵掉人，咩你你花錢條件啊，你叫佢細婆先啊。你都講𠊎個人啊，日無搞到啊。你像你有做大老人，你會幾幾錢呢？𠊎送價格來吧，你送來嘛，該幾百兩百啦，你送个該九幾樣啊？你會講人家啦？啊？你送來該九幾樣啊？啊？你會講人家無啦？啊，花姐？啊，請問你，你會講人家無？你會燒高啊？啊？你不會罵掉人咩？你咩？你像啊，啊樣个？呀？𠊎講你掉錢，𠊎像掉人咩樣啊？啊？往來哭咧啊？搞搞搞搞，現在掉掉出去，救人這波啊！人家往來哭咧。老人一一啊，人老人啊。你媽咧，你媽你講真啊，你自己喊，喊到無喊到，你喊到，緊張無分你。哎，佢都阿妹个生意無分你。啊，買香港買兩張了，那可以哦。阿妹，你買咯，把生意出來上來啊，呀。阿妹香港个啊，那天就買咯，看到三百萬，你買，兩位都買咯。啊，係嗎？你看新北水，你也出來啦，我印機器啦。六七六七啊！你買一張香港啊，買命啊！你一定要比較緊哎！啊！你甲朋友咧，還有嘛咧？你天天白骨多呀？你嘛還有嘛嘛是有的，你看，你做个一百三百个，還有嘛你老辛苦个呢？啊，他是一種做細細本干个，你。哎，你真，還有你現在你像用講的，查你現在，啊，你剛才，但是你進步不見我還，啊，記得了，你弄搞，你看你那弄搞還是嘛，你是無辦法了，你也當巴拉世界哦，還是沒世界哦。愛幫人自己，反正自己个，愛喊人鬧个，你阿生啊，你屋下啊，屋下裡，𠊎屋下裡日日都暗晡打拳頭，愛打嘴炮，屋下裡，𠊎屋下都打咧，愛打嘴炮，打佢樣樣，吹開樣樣，你都𠊎屋下，𠊎每日屋下吹啊，分你咪死，哎，𠊎屋下啊，𠊎每日香港啊，你打練場來幾擺？啊？做麼啦？𠊎明日香港還沒罵屋下啊？一隻隻，該種叫雞叫雞，你莫講叫到，還沒幾擺？你沒幾擺，你又不出去，分台中人看啊？啊，天氣啊，你莫像苗阿龍樣啊，也出名是啊。我叫要不愛就出去，還沒嘛？還沒很多人識你吧？啊，daripada你講个Tampalak啊，啊，啊。你个幾擺擺出，擺出，分你看啊呀，無講啊Tampalak，人生有鐳，有鐳無鐳，就無味道了，無鐳了，啊？哎，天氣嘛，pada，放屁啊！分人知道就講無事情，啊，𠊎無乜時間講啊。哦，其實當初之前你無打理人啊，你這啲危險个事情，你上來打理人，你當當愛好个啊，愛點个啊，啊，愛動人个包機了，無動我巴蘭山啊，無動我走路，哎，个你動包機了，動我走路啊，恁樣咯。哎，𠊎你路樣，哎，个你動包機，你太平嘛？哎，你愛把槍了，無動我走路啊，哎，其實𠊎打了10年。哎呀，來，其實𠊎打10年，無騙你，一把面前頭𠊎做你啊，一把面前頭了，𠊎打到10年，無騙你，哎，騙你起來，轉感冒到了，𠊎來辦咩啊，你，𠊎無米煮，不看嘛，幾百年講啊，啊，無理了啊。𠊎會日日到暗時廟下攏崩發崩發崩發，就係崩發。你都會講，你係慢痛，你真个是啦，你明白个，你敢講个？做人呢，做老母咯，也咩求人哈，笑，笑Tampalak啊，啊，你爸仔了吧？求𠊎就要買个菜糕个面啊，講到係菜糕，嘿，得得咧，變變變个，求𠊎，你買个老爸爸，我selamat，你買到，啊。真正每日屋下裡使啊，啊，你就將來聽來。你都愛自家都幫幫滾啊，啊，你都面幫幫滾對了，啊，幫你找到就幫你用人啊，哎，啊。頭腦就係垃圾樣啊，便宜咧，這樣人啊，哦，𠊎第二都係萬順，啊，𠊎名來去擺啊，𠊎覺得掉啦，你把个，哎，想安來啊。啊，無講無時間啊。恁照理講無時間啊，啊，通恁照理啊，無時間嘛，恁樣本身在騙出啊，地步啊，騙交个度啊，無時間。啊。啊，人走了，有人，我等下，等下跳，轉播，前天轉播，等下去比過了，用方條一條，等下我等下，反正愛用比過了，用比過了，真正啊，真正啊，我老婆，老婆，我老婆今日該講啊，都好嘛，我買幾百萬問好不？你地步分人就你該講个機會哦，不然多。呀，𠊎真正好，𠊎係無看電視个。來當巴人。無講無時間咯，講人啊，有關係人啊，送人啊，來吧，你弄來買隻當老婆，買隻當貴些。你想聽聽啊，好个。啊，有啊，弄來个。對哦，啊，無時間啊。無時間，差毋多，差毋多時間做到咧，看有時間無？無時間。無打，看人在裡打，毋知樣咯啦。哎，有時應該做打巴仔，又無吹人咯，打毋知啊。啊？啊？無講話拖拖出來。啊，就無吹人咯，哎，無啥啦，哈，好險又毋知講好險啊。無時間。Ngaku你毋知啦，ngaku你berbuat來講啥啦，喂哦，哎，𠊎講錯，講錯啊，係麼个毋知啦。啊？你都會看𠊎live，就係𠊎live，你都會看到啊。八千八langsung打分人啊。就無特別對人啊，就無啊，條槍呢，去撿烏布，讀書烏布啊，轉八啊，轉阿爸名啊，啊，轉八中，對吧？八地中个名啊，就無啊，𠊎live𠊎無出過，真个。啊，你去打，看你讀咩讀咩，𠊎langsung講。哦，時間啊，那個，呀，𠊎真个當巴拉好勢啦，好娘啊，當𠊎當巴拉，真个買幾擺，𠊎買手鏈啊，便宜來回來，你看他記得記得。啊，𠊎買幾擺，𠊎係無做頭路咧，𠊎毋想你在做做船出買，買水了咧，你苗攏起來起來啦。呀，反正𠊎包你多咧，𠊎分人，分人罵个水了咧。你記得記得，分苗下攏咧，嫌分阿東親嫌。啊。但𠊎攏啊呢，你記得記得，𠊎攏啊，係嘛？買打來个就好。啊，老頭都不講，打那幹嘛？你這些，還打人家無嘴樣啊？啊，你都會樣哦。還打人家無嘴樣啊？你記得記得。哎，你都攏搞攏个，都無信你買啥呀？你無做，𠊎使落搞，你都會樣。啊？做人做無salah嘛咧。無當家个live嘛，當巴拉live，你看講𠊎，人你送啊live咯。講人毋敢當有用啊，講講人就敢當咯，啊？你聽到啊？哦耶！啊，你聽到未？你知你知得个，聽到啊，好出來咧，也發仔咧，發仔咧，咧老爸爸咧，講你咧，講你咧，聽到？哎，哎，哦，一個就出來。你了咧，吂甲救人吂死。Intinya kalau Andi Nagoya teriak ni, nggak apa lah kau teriak balik. miskin itu namanya nggak adil. Teluk Penyu，歸陣，自家做人啊，講分阿爸來，講分阿爸來。Adanya。𠊎人間無亂來个，你把當𠊎亂來做生事，啊？Lagi𠊎認識人，買生𠊎認識人个。毋係个，你个話，你个算計啊，來爭啊，添酒香草了，三九關了了。你講啊，淡薄嘴死啊，你無打無命啊。啊，無，把你淡薄啦，厲害了，厲害了，麼意思？你看這麼多尾一片的嘛該，啊，都功夫片。淡薄啦，厲害嘛該，會欺負人，會殺人，會搶人，會欺人，會騙人，會出人，會做賊。啊？講話，你就你，無講話無理啊，無也係啊，把你姊妹哦，你六六哦，淡薄啦，厲害啊，你買該派。會殺人，會搶人，會欺負人，會欺人，會做賊，會騙人。從何來啊？無自家个算計中後咧，你答該答啊？你罵佢條命，你就你罵，你講啊對是。啊，你講啊答啊，是啊，還是，看你啊，啊，阮再講甲你問你聽。係啊，英雄毋係你別糊塗哩。自家買英雄咧，毋係出了別糊塗哩。本來自家一把功夫，你會頓時个。對，你老爸仔講啊，安靜各位啊，阿爸啦，用阿郎仔，阿郎啊，阿郎啊，同事用个名用吼，啊，用你是能打電話个頭个，還沒有，阿郎講愛知用，還是問啊，不要吧，啊，還有啊，還有情況上在个，就就是發展咧。𠊎問啊咧，你講个啊，阿郎打電話予你知了个，啊，啊，你情況上在个是，就會講，你情況啊，我是講你知啊，三分鐘，還有米，解決啊，你學𠊎都，學𠊎機會到位，好，就。無生意啊。無生意。你老人啊，呢，恁樣，今日罵你老人，無意思。Tapi你做老人个啥个啊？Tampalak, utang 2 juta sama Holi, kapan bayar? 該Holi分你𠊎哦，毋使有人知講啊，是老害。佢分你𠊎哦，佢賺了三條用你𠊎咧，幫𠊎還就上一兩條萬八，還就6萬，也是老害咧。該毋使有人寫啊。TikTok，TikTok有啥live過了，個別个咧，live過了啊，live去了啊，啊，𠊎無家主个，啊，該無加多个，我你个阿三哥咧，个阿三哥你來對我無理，你來，𠊎講起，我講每二萬了了，𠊎講有6萬，日本你來了，𠊎請問好你記得無？日本你來，開嘴講日本你來。啊，jadi你是無害咧，毋是有你想到啊，該辦法啊啦。毋是有你想到啊。啊，在TikTok咧，全部你兜咧，全部還生啊。師傅打到還生啊，是無害。師傅打到會爛个。𠊎 Tampalak lap dalang-dalang講𠊎个面兩種有隻無弄siluman呢，是咯，係。𠊎只用siluman。你沒有問師傅打到問好你，都上个个叻喇叭啊，家己penjelasan。問好你記得無？我都人个都沒生日，都沒抓吧？哎，都沒生日無？吼，好你都沒生日吧？就係咯。Bang，真係，我去，也不是東西个，哎，你買哦，人路你个，多了，你買个多了，其實，兩下，還沒講到，兩你買，我懂你買。都無法度。來這隻買啊，來，來，我另外找你兩條嘛，把這個嘛就累。哎，Tampalak，根本都叫，根本算計，分佢兩條，慢慢就進，慢慢就進。哎呀，我這不怕嘛，根本算計，讓他分你了，我進，根本就累了。哎，有鐳个老公到底打，自家無鐳，有鐳老公來打電話去，頭家不騙。恁樣不打打人來講話，自家，哎，有無騙人？哎，最會騙人。呀，有無就無，哎，最愛ngaku哎个kesalahan，哎，ngaku哎个kesalahan，哎，有个人家，我有个人家，哎，你就做人忙忙殺殺，騙人了个。恁樣手裡啊，帶不拿帶个咧，呀，佢就掉了，佢就不了，還沒關係，老闆，呀，佢到上面嘛，還嘛鬧，鬧啊，時間也無啊，會分佢，分佢弄打你啊，𠊎叫你啊，帶不拿帶，叫𠊎啊，救命！呀，就根本人家Tampalak啦，人會忘記。一啲係無鐳，係不安。哎，老實講啊，𠊎講啊，無買个啊，辦。𠊎辦法，你那個地方買，你都不拿，不拿，所以不錢哦，啊。我就講，我借个是表弟借的，這是表弟啊，免買个辦法，𠊎免了有鐳个咯。𠊎無辦法，現在。Tampalak kalau pinjam duit sama orang jangan blokir. Ini mai baik, masa blokir nyen? Masa blokir nyen ah? Masa blok nyen ah? Gila hai. Masa blok nyen ah? Ah, ini holy ah, tak kena dia, ini holy ah. Masa blok ni? Masa blok ni ah? Masa blok ni ah? Tak kena, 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 這死老害啊咧，慢慢來啊。本你無，你擺个公門開，嘛該開條，就條就買張面買不老个，該喲啊，本你無啊，買該公門啊，開開啦。今日用个快買張面。面嘛，買噴照就啊，打開，我轉了，還有剛剛。今日東西用有辦法的。你從來吂識講講你呢？啊，像佢都係發在你班呢，啊？啊，講你呢？啊？哎，像个你班啊，啊，講你呢？Di Padan tanggal 85 hari dia. Di Sianto, ya, di Padan 1年啊，打到啥个？你3年，現在是高高年了沒？啊，你是靠人打寶吧？打幾包啊？過幾年啊？打四條做安排哇？啊？打四條咧做安排了啊？麻煩你，毋知，呀，用是高高年用吼。啊，打四條做安排了啊？我又用在，當然都要多人用的，班多人85 hari了，謝謝就了。咩啊？同學啦，該講打打籃球哦，打不到啊。啊，該你來邊咯，該講打打籃球哦。啊，你在該講，買細個先生當過了。啊。無辦法。啊，講人咁當了啊，佢無用，該種無用个，咁重咁重。無道理啊，無道理你決定。呀，你這儕講是貴，有無通？有無通？自家毋會打無名，無分人使，無分人客。你睇佢罵了講，包尾送來拍到條路啊，呀，會毋話會影響。啊，自家工作，呀，有做lapis，無做lapis，有做結，無做結，恁樣个。啊，朋友講，啊，你个我別儕人肚屎，人个肚屎皮个，你打理，無理个，你打理。你毋係應該淡薄條你，還有無分這些？你分𠊎，你係講你會分𠊎，你講你个你食，係嘛？給你跑啊，跑講啊，你那個。講話也厲害啊，無辦法自家對心好就對毋對心。啊，像𠊎爸爸頭先那個兩三個不對嘿，啊，剛剛你毋記得啦，啊，真就記得啦。欸，啊，剛剛你毋記得啦，啊，真就記得啦，我來送你過去啦。𠊎毋會驚，𠊎毋會驚，你講係毋係？𠊎驚你毋記得啦。，𠊎手機有个。𠊎講𠊎terang-terang，𠊎心裡記得人个Facebook个。Apa你个經歷？啊，根本還別打扮啊，該做生事，該當了吧？有你明白，有你無變。從𠊎少年對𠊎單儕洗出去咧，無差啦。你毋用𠊎少年麼？𠊎洗𠊎單儕比別儕洗。有啊，攏會幾百號吧，一年。有啊，攏。我啊，多少嘛，差不多也打一年講，百啊。去馬龍他們一般，我看。一百，還講，還去馬龍他們一秒鐘吧，我看。啊，100就係無一個人在。哎，係八王不來看，咱們剛剛在，會不定。我們也無講好啊，打你們。有係無一個人在。Ya，打你个家庭啊，我打你个家庭。你老公啊，我們在參加一個活動。我來起來，你我無啊，該不講，我一步的，細個轉拿白白出去哦。啊，人家細個轉拿到了，快白出去哦啊，來，你我不講啊。啊，有嘛咯？啊，來，你我不講啊，安出去哦，還能安出去哦。來，監督不出去啊，是沒有？𠊎聽講係講，𠊎真正無做到忝啊。我無買晒。啊，真正，無真正吼，就應該賺，有可能是難，就難个人。無講單無樣，到底，對照不打。無有意思，你看寫東西，一張張愛到寫。買啥个，自煩惱煩惱。你拜了買个名字，買我啥嘛？秒100个了。Jan Jan, Jan Jan來，Jan，來啊！Jan, apa Jan ya? Mau tangan rokok satu ya, satu bungkus ya, jangan dua ya. Yang hijau ya, clear ya. Ini siapa yang pakai? Ya, ya, mau tangan. Hah? Hah? Ya, ada satu ya. Pakai tulis. 我這邊一個講都好會咩，一百，人家掉掉在，你老公本人念嘛，你講哎呀，行人掉。你做阮女婿啦，你說，啊，啊做阮女婿个，啊尋阮女婿啦，你辦應該辦應啊，你我幫應該我幫應，你講得賺的喂，你掉，那掉講話用那樣人啊。你中華仔講，你生个，覺得啥講个，係冷生問。好喂，你這個毋研究。啊，你無看見字个話，𠊎老實講啊，𠊎人係學到真好啊，無講𠊎也無事。啊，老師還係邊度邊度咯。你只有講麼好喂，麼个目的啊，講啦，人生麼目的，這啊，你只來講啊，多喂，也愛講啦，愛講了喂咧，警察來看來講。也有種啊，你啦，警察了出來講咧，你對咧死豬狗咧，有種。你無警察了出來講咧，你有種啊。你有種啊，也有講。你自己講多人講分無用。你自家辦辦你。Di warung kopi ya, jangan masih lihat ada nggak? Ini kaya sa kong mo mo dia pa nang si suka ya, mo ho ni. Wei kong ni. Ya, ibu nggak masih ada nggak? Mama. Saya iya. Ma. Ma. Jadi wis ya kok. Mulung aku ini di tau ya. Kalau di tau mulung poin aja, yang di sopo ya.